वेलकम बैक टू अवर यूट्यूब चैनल फ्रेंड मन की पार्टी एला उद चूदा एंकंटे फ्रेंड जोक अड़गा बिर्यानी तीन मे बुक् निजाने आम बिर्यानी बुक् मैं इंटर पंपचिंद मेमंदर तबोना फैमिल बैग बुक् सो इन चूपन फ्रेंड बुक् आ फ्रेंड एवरो का ना बेस्ट फ्रेंड रा सो इन चूसम वीडियो मेमेम बुक् वेटिंग बिर्यानी अंत फेवरेट सो इन फ्रेंड बुक् चूसक बुक् इन चूसे मैं वेटिंग इकड़ बिर्यानी अंत ना चाल इष्ट वीकली वन अना बिर्यानी तिटा सो इन चूस बिर्यानी सो ओपन सो बिर्यानी अभी बिर्यानी बौल मैं चूपन तरह मैं सावेट जामुन सूपन बिर्यानी अभी सूप चिकन मंचूरिया प्रेम चपाती सिल्वर पेपर मन उपयोगपड़ी बाटिल हाट का दी मैं प्रयत्न इधर बिर्यानी मैं उग्र उठा कम सांबर बिर्यानी बिर्यानी इन तम वीडियो सरपोद ముగ్గురం కలిసి తినొచ్చుకొని స్టాండ్ లేదు స్టాండ్ ఖరాబ్ అయిపోయింది తమ్ముడు మళ్ళీ అక్కడ పెట్టేసి తిన్నాం ఇప్పుడు ముగ్గురం తినాలి మళ్ళీ మన ఇద్దరికి మళ్ళీ ఓపెన్ చేద్దాం మరి ఓపెన్ ఇది లగేసి పట్ట సార్ వేరే ఉంటది ఇంకా ఇంకా ఇయ్య ఇప్పుడు తిన్నా ముగ్గురం ఆ ఫ్రంట్ కెమెరా పెట్టి ఇంకొక త్రీ ఇడుంది నా మీద చెరుకు ఇంకొక తీసుకోవాలి మిక్సర్ ఎండే వచ్చాయి మూడు సాంబార్ మస్తు ఇచ్చినారు फैमिली पैक गबटे क्रिचिन अटुनारो ओके पेरुगु ना इंका दिंट्लो रेंडु पेरुगु स्पून कूडा चेलो आ लेदु मारे स्पून सो इदैकंडि अवन्नी इक्कड कलिगि पेट्टंडि इदे नीकु कलर पेंचुकोनि अनुकुन्ना अनुकुन्ना इदे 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 सो टू बिर्यानी पैकेट्स सो फैमिली पैक अंत सरपतमा बिर्यानी सो मैं सारी सो मत प्रेम कोसमें हापी हापी उबी फुड आर्डर से तिंदम सूप बहुत चिकेन क्री अट सूप का चिकेन क्री अट्ठे चिकेन क्री नहीं क्री इपटी चिकेन क्री नहीं चिकेन क्री चिकेन पकोड़ी रेट एग्स चपाती रे सूप मध्य बिर्यानी एग्स रेड मज्जी सला
सो फ्रेंड्स इवी आनियन्स निम्मकाय इदच्चेसी चिकन पकोडी इदी चिकन पकोडी इदी चिकन करी चिन्नगा अंटे दीनिकी सरिपोयेलागा चिकन करी स्मेल अयिते बागुंदी रुचि कूडा बागुंटदि अनुकुंटुन्ना 2 एग्स इदी सूप रोटी अंटरा कदा फ्रेंड्स अदि इदी कोंचेम आडिंदि इदी मज्जिग इदच्चेसी बिर्यानी फ्यामिली प्याक इदी सो इवन्नी चूसिरु कदा సో మా పొట్టి మేడం వడ్డిస్తుంది ఫస్ట్ రోటీ తింటున్నాం ఫ్రెండ్స్ రోటీ అప్పుడు చికెన్ కర్రీ మమ్మీ ఏమో ఫిష్ లాగా అనిపిస్తున్నాకు ఫిష్ కాదు చికెన్ అది తిని చెప్పు తింటా అది చికెన్ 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 తర్వాత బిర్యానీ సర్వ్ చేస్తాను आ प्लेट वर्क फ्रेंड्स अभी ना वीडियो इतना वर् लेर नैने वीडियो मन कोसम रेग्लना इक चिंट मुख में चीन गमन फ्रेंड्स ओके सो इध फ्रेंड्स राणाकंटे अक्तनी अक्टे मटक अक् पंपी फुड थ्री मेबर्स की पे इंक इंत अभी मल्ल तीन मेम तीन पट्टी कोई तिंटे सो इन सो इन मैं स्टार्ट लेटकों चाल सी वेटना ऐक्चुअली वन अवर आई सार वाल बैठक वाल लेटी तिंना सो पंपन चाल थैंक यू मै फ्रेंड राणी कड़प नीचे अन्न तिंता इन बिर्यानी चाल इष्ट अंड इधमे बुक् चिकेन पकोड़ना चाल इष्ट टेस्ट चाहे अका थैंक यू सो मच अका मा कोसम इन ऐटम बुक पूट राणक पेर मीद तिंटे तम थैंक यू राणक तमूड को सैलैंट अका मन को ओके मन की किंदा पेको तिंत नच्चाई इला पेको तीन रोटी चिकेन कांबिनेशन अच्छे बहुत करी बहुत रोटी चिकेन सूपर उ पकोड़ी बहुत चिकेन मंचूरिया मंचूरिया नीन चिकेन का चिकेने बहुत रोटी लोकी नीन बिर्यानी लोकी अंत सूप तिना का बट्टी रोटी तो तिंना राणक अंत मैं पानीपूरी चालेंज विन पैन अका राणक చాలా బాగుంది మా సాయి గుడ్డు తక్కువ వచ్చింది కాబట్టి నేను గుడ్డే ఇస్తున్నా మా సాయికి నీ అత్తిన నాకు కేసర్ ఇప్పుడు బిర్యానీ టేస్ట్ చేసి చెప్తాం బిర్యానీ ఎవరు టేస్ట్ చేయలేదు తమ్ముడు చరణ్ సైలెంట్గా ఉన్నాడు గమనిస్తున్నాడు ఫ్రెండ్స్ ఏదో ఒకటి మాట్లాడరా ఏం మాట్లాడరా बिर्यानी चाला बहुत यह रेस्टोरेंट बुक सूपर ऐसी टेस्ट अदरी फ्रेंड्स चिकेन पीस चूस्ते
భయపెట్టేస్తున్నారు ఫ్రెండ్స్. చూపుని తీసుకోండి మీరు. చూడండి టేస్ట్ మొత్తం. ఇది 100% ఫిష్. కాదు ఫిష్, నువ్వు విన్నో ఫిష్. కాదు చికెన్ అది. తీసుకో తింటావా? అదే తిన్న. మనకి నేను తింటా. చూడండి మా గట్టిగా పోలే, అదే చెప్పుకోరా. చికెన్ ఇది. చికెన్? చికెన్ ఎలా అన్ని బాగున్నాయి ఫ్రెండ్స్, అన్ని కొంచెం చెప్పుకోరా. అతను ఎట్లా నాతో మాట్లాడాడు మాట్లాడారు బాబు, మాట్లాడరా కొంచెం. ఇప్పుడు మాట్లాడయా? అది మాట్లాడరా, సైలెంట్ ఉన్నా అంటారు పోయి. మాట్లాడు టేస్ట్ అన్నట్టు తమ్ముడు. ఫ్రెండ్స్ టేస్ట్ బాగుందంటుందో? మనం చికెన్ బుక్ చేస్తే చికెనే వస్తా, ఫిష్ రాదు. అంత కబడి సూప్. ఇంకొక సూప్ కూడా ఉంది, ఎక్కువ ఇచ్చారు. నాకు ఈ రోటీ నచ్చింది కాబట్టి కర్రీతో తింటున్నా. వావ్, బిర్యానీ కూడా బాగుంది ఫ్రెండ్స్, సూపర్ ఉంది. ఏ హోటల్కి బుక్ చేసిందో తెలియదు, రానక్క కడిగి చెప్పాలా. ఎందుకంటే అక్క కడపలో ఉంది ఇప్పుడు, ముందు బెంగళూరులో ఉంటుంది, ఇప్పుడు కడపలో ఉంది. వీళ్ళిద్దరు అప్పుడు ఒకటి హాస్టల్ ఉంటుంది, వీళ్ళిద్దరు బెస్ట్ ఫ్రెండ్స్. పెళ్ళైన తర్వాత సిరి టచ్ చేసింది, రానక్క అక్కడ ఉంది, బెంగళూరులో ఉండే. కానీ ఈ మధ్యాహ్నం కడపకి వెళ్ళిపోయాను, వాళ్ళు కడప అన్నట్టు. నేను మా ఫ్రెండ్ ఎలా ఉంటాం తెలుసా? శ్రీముఖి విష్ణుప్రియ ఉంటారు కదా, శ్రీముఖి విష్ణుప్రియ అలా ఉంటాం మేమిద్దరం. మేమిద్దరం కలిస్తే అట్లా ఉంటుంది. ఎందుకంటే పట్టి వాళ్ళ చెల్లికి జాబ్ వచ్చింది, సాఫ్ట్వేర్ జాబ్, అందుకే అడిగాను. వాళ్ళ చెల్లికి అడిగితే వాళ్ళకి ఇప్పించింది అనమాట, మా ఫ్రెండ్ ఇప్పించింది. ఎందుకంటే నేను తన ఫ్రెండ్ కదా, అందుకే ఇప్పించింది. తన ఫ్రెండ్ ఈమెకి ఇప్పించింది, ఈమె భర్తను కాబట్టి నేను, ఇక నాకు కూడా ఇప్పించింది. నాకు కూడా తెలుసు. అన్నీ సూపర్గా ఉన్నాయి, చికెన్ మంచూరియా కూడా బాగుంది. మేమైతే ఎంజాయ్ చేస్తున్నాం బిర్యానీతో. మీకు కూడా నోరూరుతూ ఉంటుంది కదా ఫ్రెండ్స్. కాకపోతే వీడియో ఎందుకు తీస్తున్నామంటే, మేము రానక్క దూరంగా ఉంది కదా, మేము తినేది ఏం చేస్తున్నాం చూడడానికి, అట్లా మీరు కూడా చూస్తారని, మీతో కూడా షేర్ చేసుకున్నట్టు ఉంటుందని ఈ వీడియో తీస్తున్నాం ఫ్రెండ్స్. మరి రానక్క కూడా చూస్తుంది ఈ వీడియో కంపల్సరీ, అట్లా మా అన్ని వీడియోలు చూస్తుంది. దాంట్లో ఇది కూడా అంటే ఇట్లా తిన్నాడు, మా సా ఇట్లా తిన్నాడు, సిరి ఇట్లా తిన్నది, ఇట్లా మాట్లాడేదని అర్థమవుతుంది. నాకు సూప్ ఎక్కువ ఇష్టం ఫ్రెండ్స్, బిర్యానీ ఉన్నప్పుడు సూప్ ఉండాలి, సూప్ లేకపోతే నాకు అంత తినాలనిపోయింది. కాకపోతే రానక్క చికెన్ కర్రీ బుక్ చేసిన చికెన్ బిర్యానీ ఖతర్నాక్ సెట్ అయింది. నేను బిర్యానీలోకి కర్రీ తినను, ఐ హేట్ కర్రీస్. కొంచెం నిమ్మకాయ విడుదాం, కేకుంటుంది. నాకు నిమ్మకాయ ఎన్న పడదు. ఉంటారు నా అలాంటి వాళ్ళు కూడా కదా, నిమ్మకాయ వేసుకొని తినకుండే వాళ్ళు, వట్టి బిర్యానీ తినేవాళ్ళు సూప్ లేకుండా, నా అలాంటి వాళ్ళు ఎవరో ఉంటారు. చింటే గారు, తింటున్న బిర్యానీ ఎలా ఉంది? మంచిది. మా తమ్ముడు బాగా సిద్ధపడతాడు, ఏమనుకుంటాను. సూపర్ టేస్ట్ బాగుంది, టేస్ట్ బాగుంది రానక్క. చూస్తుంటే రానక్క కూడా అనిపిస్తే పాపం, రానక్క కూడా మిస్ అయ్యింది, మాకు కూడా అనిపిస్తుంది రానక్క మిస్ అయ్యింది. అక్కడ మిస్ కాకూడదని వీడియో చేస్తున్నాం మాకు.
ఇక్కడికి నా బడికి వచ్చినప్పుడు ఇక్కడ ఒక నిజామాబాద్ లో ఒక దగ్గర బిర్యానీ చాలా టేస్టీగా ఉంటది. పిల్ల రాగానే బిర్యానీ తెచ్చేసి తినిపిద్దామని చాలా ఒప్పుకున్నాం మనం ఇద్దరం. కానీ మా ఫ్రెండ్ వచ్చిన తర్వాత అది ఎందుకో ఆ బిర్యానీ షాప్ ఓపెన్ చేయలేదు. కొన్ని రోజులు కాలేదు. తర్వాత హైదరాబాద్ రిటర్న్ వెళ్ళి రిటర్న్ బెల్లూరు పోయేటప్పుడు హైదరాబాద్ విందాం అనుకున్నాం. అప్పుడు తప్పుడు ట్రైన్ తొందరగా ఉండే చెప్పి చెప్పేది బిర్యానీ తినలేకపోయినా వెనకతో. అప్పుడు మండి ఛాలెంజ్ చేసాం. మండి ఛాలెంజ్ వచ్చి మా సైకిల్ ఏరే కాదు అంటే నేను మళ్ళీ మా సాయి ముగ్గురం కుమ్మేసాం. ఆరోజు మా ఫ్రెండ్ ఆల్రెడీ ఒక ట్రైన్ మిస్ అయింది కాబట్టి ఇంకో ట్రైన్ మిస్ అవ్వద్దు అనేసి ట్రైన్ ఎక్కి వెళ్ళిపోయింది. పోయే ముందు చాలా బాధపడ్డా కనుక నాకు కూడా బాధిస్తున్నట్టు అంత లాగా ఒక దేశం నీళ్ళు వచ్చింది. మా ఫ్రెండ్ కూడా బిర్యానీ చికెన్ అంటే చాలా ఇష్టం. నిజం బెంగళూరులో ఉన్నప్పుడు అయితే వీక్లీ ఒక త్రీ టైమ్స్ అనేది తినేవాళ్ళం. నైట్ నేను ఇక్కడికి వచ్చేదాన్ని జాబ్కి వెళ్ళి ఆ పిల్ల కూడా సేమ్ టైంలో వచ్చేది. మేము ఎక్కువ పీజీ ఫుడ్ తింటూ ఉండే కాబట్టి బయటకి వెళ్ళేసి ఎక్కువ బిర్యానీలు ఎగ్ రైస్ అవి ఇవి రోటీస్ ఇవన్నీ బాగా తింటుండే వాళ్ళం. అప్పుడు మా ఫ్రెండ్కి ఇంకా ఇష్టం చికెన్ లివర్ ఫ్రై రోటీ అంటే బాగా ఇష్టం. నాకు బిర్యానీ అంటే ఇష్టం. నాకు ఎక్కువ చికెన్ కబాబ్ అంటే ఇష్టం. మా పిల్లలకి తెలుసు నేను ఎప్పుడైనా బయట ఇద్దరు బయటకి వెళ్తే నా కోసం ఎక్కువ చికెన్ కబాబ్ ఆర్డర్ చేస్తుండే. ఇద్దరు ఫుడ్ లవర్స్ అన్నట్టు నేనేం అంటే కాదు కానీ బిర్యానీ అంటే ఇష్టం. ఎందుకు పోతలేదు ఫ్రైడే కదా. నేను బిర్యానీ తింటే ఏం చేసుకోను పెరుగు పచ్చడి ఏం తిన ఏం బిర్యానీ ఇష్టమా. కానీ బిర్యానీ కొంచెం తింటే కడుపు నిండిపోతుంది నాకు. నాకు ఎగ్గు పోతలే అందుకే మళ్ళీ తిందామని అలాగే దాచిపెట్టుకుంటున్నా ఫ్రెండ్స్. నాకు ఎగ్గు కూడా పోతలే. ఎగ్గు పోకుంటే పక్కన ఆయన వాళ్ళ ఆయన వెళ్ళొచ్చు అని తెలియదు ఫ్రెండ్స్ ఎవరికి. బెగ్గుగా నేను తినకే ఇస్తుండే కానీ తను కూడా పోతలేదు అన్నాను కదా అందుకే ఎగ్గు తింటాను ఫ్రెండ్స్. నేను ఓన్లీ మిడిల్ ఇది ఒక్కటే తింటా. చందమ్మ అంటుంది అది ఇది ఒక్కటే తింటా. మా ఆయన మొత్తం తింటాడు. పొట్టక్క చాలా పొట్టిగా ఉంటుంది ఫ్రెండ్స్ వీడియోలో హైట్గా కనబడుతుంది. మీ అన్ని మమతా బచ్చన్ అంత హైట్ ఉన్నాడు. అంత లేకుండా కొంచెం అటు ఇటు ఉన్నాం. నాకు తినకి ఇంత డిఫరెన్స్ 1 inch కూడా ఉండదు. 1 inch ఉండదా? ఇంత ఉంటే ఇంత ఉంటావు. అబ్బా బిర్యానీ సూప్ ఉంది, చికెన్ పకోడీ కూడా ఉంది. చికెన్ పకోడీ ఉంది, బిర్యానీ కూడా ఇంత మిగిలిపోయింది వేసుకుంటూ వచ్చింటూ. సూపులు కూడా చాలా ఉన్నాయి. కడుపు నుంచి తిన్నాం. సో మా ఫ్రెండ్కి అయితే ఎన్ని థ్యాంక్స్ చెప్పుకున్నా తక్కువే. కానీ థ్యాంక్స్ చెప్పాను ఎందుకంటే ఆ పిల్ల తింటుంది కాబట్టి వీళ్ళిద్దరు థ్యాంక్స్ చెప్పాలి. కడుపు నుంచి తిన్నాం. థ్యాంక్ యూ సో మచ్ రానక్క ఇంత మంచి బిర్యానీ మా కోసం ఆర్డర్ చేసినందుకు. కలపని బాగున్నాయి అయిపోయింది తినడం అయిపోయింది. థ్యాంక్స్. సో మేమైతే బిర్యానీ అయితే మొత్తానికి కుమ్మేసాం అనమాట. సో టేస్ట్ అన్ని అదిరిపోయింది. సో మాకు పంపిన వారికి చాలా చాలా థ్యాంక్ యూ రాణి గారు అండ్ లవ్ యూ ఆల్సో. సో మేమైతే కడుపు నుంచి తిన్నాం.
సో చూసారు కదా మీకు కూడా ఇలాంటి ఇలాగ ఎవరైనా ఆర్డర్ పెట్టారా మీరు తిన్నారా అనేసి కింద కమెంట్ చేయండి అండ్ మీకు ఎలాంటి వీడియోస్ కావాలో కింద కమెంట్ చేయండి ఆ వీడియోస్ మేము ఆ వీడియోస్ ప్రకారం మేము వీడియోస్ పెడతాము అండ్ నెక్స్ట్ వీడియో వచ్చేసి వాట్స్ ఆన్ మై ఫోన్ అని ఉంటుంది అండ్ మా మ్యారేజ్ ఫోటోస్ అంతా ఒక ఆల్బమ్ లాగా చేసి పెడుతున్నాం సో తప్పకుండా మిస్ అవ్వకండి చూడండి అది చూడాలంటే మీరు ఏం చేయాలి తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి బై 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 ఫ్రెండ్స్ థ్యాంక్ యూ సో మచ్ రాణి థ్యాంక్ యూ సో మచ్ అక్క